ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙު ވެރިކަމާ ހަވާލުވެވަޑައިގަތީ، އިސްލާހީ ތަރައްގީގެ އެތައް ގިނަ ގުނަ މަސައްކަތްތަކެއް ކުރައްވަން ޖެހޭކަން ދެނެވަޑައިގެން، އެކަންކަން ކުރައްވާނެ ކަމަށް ވައުދުވެވަޑައިގަންނަވަމުން. ރާއްޖޭގެ ގިނަ ރަށްރަށް އޮތީ އަސާސީ އެތައް ޚިދުމަތްތަކުން މަޙްރޫމްވެފަ. ވެރިކަމުގެ 5 އަހަރުގެ ދައުރުގެ ތެރޭގަ ކޮށްދެއްވަން ނިންމެވި ކަންކަން ގިނަ. އެމަނިކުފާނުގެ ސަރުކާރުން އެންމެ އިސްކަންދެއްވީ އަތޮޅުތަކުގެ ތަރައްގީއާ ގުޅުންހުރި މަޝްރޫއުތަކާ އާއްމު ރައްޔިތުންގެ ބޭނުންތައް ފުރިހަމަ ކުރެއްވުމަށް. ތަރައްގީގެ މަޝްރޫއުތަކުގެ ތެރެއިން ފެނާ ނަރުދަމާގެ ނިޒާމާ، މަގުހެދުމާ، ބަނދަރުހެދުމާ، ހޮސްޕިޓަލްތައް އިމާރާތްކުރުމާ، އެތަންތަނުގެ ވަސީލަތްތައް ފުރިހަމަކުރުމާ، ސިއްހީ މަރުކަޒުތަކާ ސްކޫލްތަކަށް ދިމާވެފައިވާ މައްސަލަތައް ހައްލުކުރުމަކީ ކުރަންޖެހުނު މުހިއްމު މަސައްކަތްތަކުގެ ތެރޭގަ ހިމެނޭ ކަންކަން. މީގެ އިތުރުން ރަށްރަށުގެ ބިމުގެ ދަތިކަމާ، ރަށްގިރުމާ، ކުނި މެނޭޖް ކުރެވޭނެ އެކަށީގެންވާ އިންތިޒާމްތައް ހަމަނުޖެހި ހުރުމުގެ އިތުރުން، މީރުފެން ރައްކާކުރާނެ އިންތިޒާމްތައް ނެތުމުގެ އުނދަގޫތައް ރައްޔިތުންނަށް އޮތީ އިންތިހާޔަށް ކުރިމަތިވެފަ. މީވެސް ހައްލުކުރައްވަން ޖެހިވަޑައިނެވި ކަންކަން. 17 ނޮވެމްބަރު 2018ގަ ވެރިކަމާ ހަވާލުވެވަޑައިނެވި ހިސާބުން ފެށިގެން މިކަންކަމަށް ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން ރައީސް ވަނީ މަސައްކަތް ފައްޓަވާފަ. އެންމެ ބޭނުންވި ސްޕީޑުގަ ކުރިއަށް ގެންދިއުމަށް ކޮވިޑާ ގުޅިގެން ދަތިތަކެއް ކުރިމަތިވި. އެހެންނަމަވެސް، ކޮވިޑްގެ ނުރައްކާތެރި ހާލަތުގަވެސް ބައެއް ރަށްރަށުގެ މަޝްރޫއުތައް ނިންމަމުން ގެންދިޔަ. އެހެންނަމަވެސް، ކޮވިޑްގެ ނުރައްކާތެރި ހާލަތުގަވެސް ބައެއް ރަށްރަށުގެ މަޝްރޫއުތައް ނިންމަމުން ދިޔަ. ކޮންމެއަކަސް ދިމާވި ދަތިތަކާއެކު ސަރުކާރަށް މިވީ 3 އަހަރުގެ ތެރޭގަ މުހިއްމު ބައެއް ދާއިރާތަކުގެ މަޝްރޫއުތައް ގޮސްފަވާ ހިސާބަށް ބަލާލާނަން. މި ދައުރު ނިމުމުގެ ކުރިން ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ފެނާ ނަރުދަމާ ގާއިމްކުރުމުގެ މަސައްކަތް ފަށާ، ގިނަ ރަށްރަށުގެ މަސައްކަތްތައް ނިންމާލުމަށް ސަރުކާރުން ވަނީ އަމާޒު ހިފާފަ. އެގޮތުން، މިހާރު ފެނާ ނަރުދަމާގެ 56 މަޝްރޫއެއްގެ އަމަލީ މަސައްކަތް ކުރެވެމުން އެބަދޭ. 62 މަޝްރޫއެއް ވަނީ ކޮންޓްރެކްޓު ކުރެވިފަ. ބަނދަރު ހެދުން ނުވަތަ ޖެޓީ ހެދުމުގެ 39 މަޝްރޫއެއްގެ އަމަލީ މަސައްކަތް ކުރަމުން އެބަދޭ. 25 ރަށެއްގެ ބަނދަރު ހެދުމުގެ މަސައްކަތް ވަނީ ނިންމާލާފަ. ނުވަ ރަށެއްގެ ބަނދަރު ހެދުމުގެ މަޝްރޫއު ވަނީ ކޮންޓްރެކްޓު ކުރެވިފަ. މަގު ހެދުމުގެ މަޝްރޫއުތަކަށް ބަލާލާއިރު، ހަތަރު ރަށެއްގެ މަސައްކަތް ވަނީ ނިންމާލާފަ. މަގު ހެދުމުގެ 12 މަޝްރޫއެއްގެ އަމަލީ މަސައްކަތް މިހާރުވެސް ދަނީ ކުރަމުން. ނުވަ މަޝްރޫއެއް ކޮންޓްރެކްޓު ކުރެވިފަވޭ. ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ 11 މަޝްރޫއެއްގެ އަމަލީ މަސައްކަތް ކުރިއަށް އެބަދޭ. ތިން ރަށެއްގެ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަސައްކަތް ވަނީ ނިންމާލާފަ. ހަ ރަށެއްގެ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫއު ވަނީ ކޮންޓްރެކްޓު ކުރެވިފަ. ދިވެހިރާއްޖޭގަ މިހާރު ބިން ހިއްކުމުގެ ފަސް މަޝްރޫއެއްގެ މަސައްކަތް ކުރިއަށް އެބަދޭ. 3 އަހަރުގެ ތެރޭގަ ހަތަރު ރަށެއްގެ ބިން ހިއްކާފަވޭ. އަށް ރަށެއްގެ ބިން ހިއްކުމުގެ މަޝްރޫއު މިހާރު ވަނީ ކޮންޓްރެކްޓު ކުރެވިފަ. ބޯހިޔާވަހިކަމަށް ބަލާލާއިރު، ބޯހިޔާވަހިކަމުގެ ހަތަރު މަޝްރޫއެއް ދައުރުގެ މިހާތަނަށް ނިންމާލާފަވޭ. ފަސް މަޝްރޫއެއްގެ އަމަލީ މަސައްކަތް މިހާރުވެސް ކުރިއަށް އެބަދޭ. ސަރުކާރަށް މިވީ މުއްދަތުގެ ތެރޭގަ ހޯރަފުށި އެއާޕޯޓް ތަރައްގީކޮށްފަވާއިރު، ފަރެސްމާތޮޑާ އެއާޕޯޓާ މުލީ އެއާޕޯޓުގެ އަމަލީ މަސައްކަތް ބާރަށް ކުރިއަށް އެބަދޭ. އަދި އިތުރު އެއާޕޯޓެއްގެ މަޝްރޫއު މިހާރު ވަނީ ކޮންޓްރެކްޓު ކުރެވިފަ. ސަރުކާރުން ރަށްރަށުގަ ކުރިއަށްގެންދާ އިންޖީނުގެތައް އިމާރާތްކުރުމުގެ މަޝްރޫއުގެ މިހާތަނަށް 22 ރަށެއްގެ އިންޖީނުގެ އަޅާފަވާއިރު، 38 ރަށެއްގެ އިންޖީނުގޭގެ އަމަލީ މަސައްކަތް ފަށައިގެން ދަނީ ކުރަމުން. އަދި އިންޖީނުގޭގެ އޮފީސް އިމާރާތުގެ ގޮތުގަ ފަސް ރަށެއްގެ އޮފީސް އިމާރާތް ވަނީ ނިންމާލާފަ. މިހާރުވެސް 39 ރަށެއްގެ އިންޖީނުގޭގެ އޮފީސް އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް ކުރަމުންދޭ. ތައުލީމީ ދާއިރާއަށް ބަލާލާއިރު، ސްކޫލްތަކާ ގުޅުންހުރި ތަފާތު 24 މަޝްރޫއެއް މި މުއްދަތުގެ ތެރޭގަ ނިމި، މިހާރުވެސް 36 މަޝްރޫއެއްގެ މަސައްކަތް ދަނީ ކުރަމުން. ސަރުކާރުގެ މިވީ 3 އަހަރުގެ ތެރޭގަ ހަ މިސްކިތެއް ބިނާކޮށްފަވޭ. އަދި ހަތަރު މިސްކިތެއް އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް މިހާރު ދަނީ ކުރެވެމުން. ކުޅިވަރުގެ ދާއިރާއަށް ބަލާލާއިރު، 109 މަޝްރޫއު 3 އަހަރުގެ ތެރޭގަ ނިންމާލިއިރު، މިހާރުވެސް 77 މަޝްރޫއެއްގެ އަމަލީ މަސައްކަތް ދަނީ ކުރިއަށް. ކޯވިޑާ ގުޅިގެން ރާއްޖެއަށްވެސް ލިބުނު އެންމެ ބޮޑު އެއް ފިލާވަޅަކީ ސިއްހީ ދާއިރާ ރަނގަޅުކުރަން ޖެހިފައިވާ މިންވަރު ހާމަވުން. ސަރުކާރުން ވަނީ ރާއްޖޭގެ ފަސް ސަރަހައްދުގަ ފެންވަރު ރަނގަޅު ސިއްހީ ޚިދުމަތް ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށް ކުރަމުން ގެންދާ މަސައްކަތްތަކުގަ މުހިއްމު ކާމިޔާބީތަކެއްވެސް ހޯދާފަ. އެގޮތުން، މީގެ ކުރިން އަތޮޅު ހޮސްޕިޓަލްތަކާ ސަރަހައްދީ ހޮސްޕިޓަލްތަކުން ލިބެން ނެތް އެތައް ޚިދުމަތްތަކެއް މިހާރު ލިބޭ. މިއާއެކު، ސިއްހީ ކިތަންމެ ކުޑަ ޚިދުމަތެއް ހޯދުމަށްވެސް މާލެ އަންނަން ޖެހުން މިވަނީ ނިމުމަކަށް އައިސްފަ. ސިއްހީ ދާއިރާގެ 11 މަޝްރޫއެއް މި 3 އަހަރު ތެރޭގަ ވަނީ ނިންމާލާފަ. އަދި މިހާރު 26 މަޝްރޫއެއްގެ އަމަލީ މަސައްކަތް ދަނީ ކުރެވެމުން. ތަރައްގީގެ މަގުގަ ސަރުކާރުން ކުރިއަށް ގެންދަވާ އެންމެ މުހިއްމު އެއް މަސައްކަތަކީ މީހުން ބިނާކުރުން. ޒުވާނުން ބިނާކުރުމަށް ފަށާފަވާ މަސައްކަތުގެ ދަށުން ސަރުކާރުން ދަނީ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކަށް ނިސްބަތްވާ ޒުވާނުންނަށް ތައުލީމާ ތަމްރީނުގެ އެތައް ފުރުސަތުތަކެއް ފަހިކޮށްދެއްވަމުން. ރައީސުލްޖުމްހޫރިއްޔާގެ މުހިއްމު އެއް ވައުދުފުޅެއް ކަމުގަވާ ކޮންމެ ކުއްޖަކަށް ހިލޭ ޑިގްރީއަށް ކިޔަވައިދިނުމުގެ ޕްރޮގްރާމްގަ މިހާތަނަށް 10,000 ދަރިވަރުންނަށް ވަނީ ޖާގަ ދީފަ. މި ޕްރޮގްރާމްގެ ތެރެއިން މިހާރު ތައުލީމް ހާސިލްކުރަމުން ގެންދާ 9,000ށްވުރެ ގިނަ ދަރިވަރުންނަށް ސަރުކާރުން ވަނީ 327 މިލިއަން ރުފިޔާ ޚަރަދުކޮށްފަ. ތަރައްގީގެ ދާއިރާއިން ސަރުކާރުގެ ތިން އަހަރުގެ ތެރޭގަ ނިންމުމަށް އަމާޒުހިފި ބައެއް ލަނޑުދަނޑިތައް އެންމެ ބޭނުންވި މިންވަރަށް ހާސިލް ނުކުރެވުނު ނަމަވެސް، ކުރިއަށް މިއޮތް އަހަރުގެ ތެރޭގަ މިހާރު އަމަލީ މަސައްކަތް ފަށާފަވާ ތަރައްގީގެ މަޝްރޫއުތައް ނިންމަން އިސްކަން ދެއްވާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙު ވަނީ ވިދާޅުވެފަ. އެގޮތުން 2022 ވަނަ އަހަރުގެ ބަޖެޓަކީ ރާއްޖެއަށް ދިމާވެފައިވާ ދުވަސްވީ ބޮޑެތި މައްސަލަތައް ހައްލުކުރުމަށް ޚާއްޞަ ކުރެވިފައިވާ ބަޖެޓެއްކަން ސަރުކާރުން ވަނީ ހާމަކުރައްވާފަ.